గుడ్ మార్నింగ్ ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? ఐ థింక్ అందరూ హైదరాబాద్ వ్లాగ్ 1 చూసుంటారు. ఇది వ్లాగ్ 2 అంటే డే 2. ఆటోలో వెళ్తున్నాం. ఎక్కడికి వెళ్తున్నాం అనుకుంటున్నారు? డిచ్చుకు హైదరాబాద్ సందుల్లో మెయిన్ రోడ్లో తిరిగేస్తున్నాం ఆటోలో. మన ఫేవరెట్ అందరికీ ఇష్టమైన AMB మాల్కి అయితే వచ్చేసాం. ఈరోజు అయితే మ్యాక్సిమం ఎక్కడ ఉంటాం, ఈవినింగ్ 8:30కి ట్రైను. సో అంతవరకు మాల్లో తిరిగేసి వెళ్ళిపోదామని అయితే ప్లాన్ చేస్తున్నా. మూవీకి అయితే వెళ్తున్నా. ఇప్పుడైతే టైం వచ్చేసి 9:30, 10 అవుతుంది. మాల్ అయితే ఓపెన్ అవ్వలే. లగేజ్ మొత్తం చెక్అవుట్ చేసుకొని వచ్చేసాం. AMBకి వెళ్ళి టికెట్ తీసుకోవడానికి అయితే బాక్స్ ఆఫీస్కి పోతున్నా. టికెట్స్ మేము వెళ్ళిన టైంకి ఏ షో ఉన్నా, ఆ టైంకి తెలుగు సినిమా ఏది ఉన్నా వెళ్ళిపోదామని చూసాం. అన్ని మంచి సకనంలో అప్పుడు కరెక్ట్గా ఒక 10 మినిట్స్లో అయితే ప్లే అవుతుందంట. వెంటనే టికెట్ తీసుకుని అయితే మేము వెళ్ళిపోయాం. తాతయ్య ఎప్పుడు రీక్లైనర్స్ ఎక్కలేదన్నారనేసి రీక్లైనర్స్ అయితే తీసుకున్నాం. నార్మల్ స్క్రీన్ 1కి అయితే అనుకున్నా కానీ అవ్వలేదు. సో రీక్లైనర్ సీట్ అయితే తీసుకున్నాం. తాతయ్యకి అన్నీ చెప్తున్నా దగ్గరుండి. ఎప్పుడూ ఎక్కలేదు కదా, ఫస్ట్ టైం. అసలు అదంతా చూసి ఆశ్చర్యపోయారు. అసలు ఎంత బాగుంటుందా అనుకున్నారు. అసలు మనకి అసలు రీక్లైనర్స్ కంఫర్ట్ వేరబ్బా. టికెట్ ప్రైస్ వచ్చేసి 350 పడింది. నేను స్క్రీన్ 6 అనుకుంటా పడింది నాకు. బాగానే ఉంది, కానీ స్క్రీన్ 1 అయితే మొత్తం ఎక్సలెంట్గా ఉంటుందంట. మళ్ళీ స్క్రీన్ 5 మొత్తం రీక్లైనర్స్ అట, అది బాగుంటుందంట. నేను తీసుకుంది అయితే స్క్రీన్ 6లో వచ్చింది నాకు. బాగా ఎంజాయ్ చేస్తాం. అసలు రీక్లైనర్స్ కంఫర్ట్ వేరబ్బా. దచ్చా కూర్చొని పడుకొని సినిమా చూడొచ్చు. అండ్ ఇది M లాంచ్. నేను మధ్యలో వాటర్ బాటిల్ తీసుకోవడానికి అయితే వచ్చా. కావాలంటే వస్తున్నప్పుడు చూసానబ్బా, ఏంటబ్బా ఇదంతా నాకు ఏదో లగ్జరీ 5 స్టార్ హోటల్లో వెళ్తున్నట్టు ఫీల్ వచ్చింది. భలే ఉందా అంబియన్స్. నేను ఎక్స్పెక్ట్ చేయలే అసలు ఎంత బాగుంటుంది అని అయితే AMBలో. అసలు చూస్తుంటే ఒక్కొక్క లెవెల్. ఇక్కడ తాతయ్య ఎక్స్ప్రెషన్స్ చూడాలి, ఆశ్చర్యపోతున్నా అసలు ఏంటి ఇంత బాగుంటుందా అని. అసలు థియేటరా లేదు ఇంకేమైనా అడుగుతున్నారు. అండ్ చూసారు ఇక్కడ మహేష్ బాబు, అంటే ఇది మహేష్ బాబు థియేటర్ కదా, తనకున్న అవార్డ్స్, తన డ్రెస్సింగ్ స్టైల్ అన్నీ అలా ఫొటోస్ అన్నీ ఇక్కడ పెట్టేసి చాలా అందంగా పెట్టారు. నేను మహేష్ బాబు ఫ్యాన్గా చాలా ఆనందపడ్డా. నేనైతే ఆ రోజు మ్యాక్సిమం అంతా ఆ మాల్లోనే గడిపేద్దాం అనుకున్నా, కానీ సినిమా చూసి అక్కడ ఫుడ్ తినేసి అలా టైంపాస్ చేశారు. మంచి మాట చెప్పారు సార్. మీరు ఎట్లా అంటే అట్లా. ఏమ్మా ఎక్కడ చేసుకుంటారు? అంతా మీ చేతుల మీద తిని అడిగిన ఇక్కడ ఏం తింటారా అంటే ఏం తిన్నా అన్నారు. నా బయటకు వెళ్ళి తిన్నాను అన్నారు. నేను ఇక్కడ శాండ్విచ్ అయితే ఆర్డర్ చేసుకున్నా. అండ్ ఇక్కడ మనకి సోఫాస్ ఉంటాయి అండ్ అలా కూర్చొని ఉండొచ్చు. పైన లైటింగ్ వేయలేదబ్బా. ఇది కింద 2 ఫ్లోర్స్. పైన M లాంజ్ ఉంటుంది, థియేటర్ అప్ స్టైర్స్ ఉంది, అండ్ కింద ఇదంతానా. కింద ఫుడ్ కోర్ట్ అయితే ఇది. ఏమున్నాయి బా, ప్రైజెస్ అన్నీ రీజనబుల్గా ఉన్నాయి. అంత పెద్ద రేంజ్ ఏం కానీ బాగున్నాయి. బయటకు వచ్చేసాను. ఇది బజార్. ఇక్కడ AMB అంటే ఎంట్రన్స్ నుంచి బయటకు మళ్ళీ రాగానే ఇదే ఉంటుంది ఫస్ట్ బజార్. ఇక్కడ నేను ఫుడ్ కోర్ట్ గురించి ఎతుకుతున్నా. ఐ థింక్ ఐ ఫౌండ్ ఇట్. ఎదురుగా మన ఆపోజిట్లో ఉంది, అక్కడికైతే వెళ్తున్నాం. ఎండేటబ్బా, ఫుల్ బాగా ఎండగా ఉంది. అక్కడ బయట కుర్చీలు కింద ఉన్నాయి, కూర్చుందాం అనుకున్నాం కానీ చాలా ఎండ, విపరీతమైన ఎండ వచ్చేస్తుంది. ఫుడ్ కోర్ట్కి అయితే వచ్చేసాం. ఇక్కడ చాలా రకాలు ఉన్నాయి. ఏం తీసుకోవాలో ఆలోచించడానికి దగ్గర నాకు 15 మినిట్స్ పట్టింది. ఏమేమో ఉన్నాయి, అన్నీ మ్యాక్సిమం ఉన్నాయి. ఇది ఏంటబ్బా, పూరి మీద పూరి అంత పొంగింది కానీ ఒకటి కూడా కిందన పడకుండా ఎలా ఉంది. ఇదే మేము ఆర్డర్ చేసుకున్నాం, తినేసాం. అండ్ ఏమైనా షాపింగ్ చేద్దామని అయితే చూస్తున్నాం, కానీ ఏం నచ్చట్లే. అన్నీ ఏవేవో ఉన్నాయి, మనకేమంత నచ్చలేదు. తాతయ్య చాలాసేపు చూశారు. లగేజ్ బ్యాగ్ పట్టుకొని అలా తిరిగేస్తూనే ఉన్నా. అండ్ ఫైనల్లీ మళ్ళీ ఆటో అయితే ఎక్కిపోయాం. ఇప్పుడు టైం వచ్చేసి 4:30 అవుతుంది. ఈవినింగ్ వరకు అందులో నేను ఏం చేస్తానని మాత్రం అడగద్దు, గడుస్తూనే ఉంది. AMB మాల్ కదా, మాత్రం అలా టైం అయిపోయింది. ఇప్పుడైతే హైదరాబాద్ నుంచి అయితే వెళ్ళిపోతున్నా. ఇప్పుడు మెట్రో ట్రైన్ ఎక్కి సికింద్రాబాద్ వెళ్ళాలి. మన ట్రైన్ అయితే వచ్చేస్తుంది, మెట్రో ట్రైన్ వచ్చాక టికెట్ ఆల్రెడీ తీసుకున్నా. టికెట్ తీసుకుంటేనే కదా ఇక్కడికి వస్తాం. అండ్ ఇప్పుడు సికింద్రాబాద్ అక్కడ మెట్రో ట్రైన్ దిగుతాం. అక్కడి నుంచి మళ్ళీ సికింద్రాబాద్ రైల్వే స్టేషన్లోకి అయితే వెళ్తాం. ఫుల్ టైర్డ్ అబ్బా. బాయ్ ఫ్రెండ్స్. అది తెలిసి నేను ఇదే మాట్లాడటం కెమెరా ముందు. ఇంతవరకు అంత వాయిస్ ఓవర్ ఇచ్చాను. ఎలాగనిపించిందో చెప్పండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్. ట్రైన్ డొరంటో ఎక్స్ప్రెస్. నేను అటుదేపులే ఈ డొరంటో ఎక్స్ప్రెస్ నాన్ స్టాప్. ఎక్కడ మనకి హైదరాబాద్ సికింద్రాబాద్ స్టార్ట్ అయింది కదా, నెక్స్ట్ మనకి గుంటూరులోని, తర్వాత విజయవాడ, తర్వాత డైరెక్ట్ వైజాగ్. మార్నింగ్ 6:30కి ల్యాండ్ అవుతా. మ్యాక్సిమం వీడియో అయితే కంటిన్యూ చేయను. బాయ్ హైదరాబాద్. మళ్ళీ వస్తాం, మళ్ళీ కలుద్దాం. హైదరాబాద్ మమ్మల్ని కాదు. సైనింగ్ ఆఫ్ బాలాజీ. ఈ బ్లాగ్ మీకు ఎలా అనిపించింది చెప్పండి.
నచ్చితే లైక్ షేర్ సబ్స్క్రైబ్ మరిన్ని వీడియోస్ కోసం ఛానల్ చెక్ చేసుకున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ గైస్ ఇన్ ద నెక్స్ట్ వీడియో. బై బై. మా లోపల సీటింగ్ కూడా చూపించాలి కదా, చూపిస్తాను. మేము ఆ చివర ఉన్నాం, మా బోట్ ఈ చివర ఆగింది. గెటింగ్ రెడీ B9 మరి B9 అది ఫుల్ టైడ్ అమ్మా, నేను కూడా ఫుల్ టైడ్. లగేజ్ అంటే మోసుకొని తిరుగుతాం. ఈరోజు AMBకి వెళ్ళాం అంతే, ఏం చేయలే. అంటే నేను రికార్డులు అయితే చేశాను కానీ మాట్లాడలేదు కదా, నాకు లాంచ్ చేసిన ఫీలింగ్ అయితే రాలే. అదే రాదా మాట్లాడుతుంటే చాలా ఆనందంగా ఉంటుంది. వాటర్ బాటిల్ కోసం మళ్ళీ కిందకు వచ్చాను. అంటే బ్యాగ్స్ ఆల్రెడీ పెట్టిస్తాను. వాటర్ బాటిల్ తీసుకున్నాను, బయటకు వచ్చాను. మళ్ళీ వెళ్ళిపోతున్నాం. సీట్స్ ఇక్కడే షీట్.